เวียนครบบรรจบแล้ว ปี๋ใหม่แก้วแคล้วเคลื่อนเลื่อนมาเถิง จิตผ่องใสไร้โรคโศกรำพึง สมคะนึงดั่งจิตนิจนิรันดร์ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีหมู่เฮาเจ้าข้าตังหลายเนาะ บ่ายมาแล้วก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อหื้อว่า รายก๋านสารธรรมยามแลงยามบ่าย อี้โล ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากับผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นยามบ่ายยามแลงเนาะ ก็ได้ค้นคว้านำมายังนานาสาระ เอาหั้นหน่อยนี่หน่อย มาอู้มาจ๋า เอาธรรมมาเตสน์หื้อศรัทธาเปิ้นฟังพ่องก้าอี้เนาะ มรดกธรรมพ่องก้า ธรรมบรรยายก้า นิทานธรรม สูนกั๋นไปเน่อศรัทธา เพราะว่าต๋อนบ่ายต๋อนแลงอี้ก็มันมีใผอะ ก็มีก้าคนเฒ่าหมู่เฮาเนี่ยฟังกั๋นเนาะ ฉะนั้นญาติโยมตังหลายวันนี้ก็มาปบมาปะกั๋นในวันเสาร์ วันจันทร์ เป๋นวาระหน้าตี้ของตุ๊ลุงเน่อ ห่างหายกั๋นไปหลายจันทร์เนี่ยนะ เพราะว่าติดศาสนกิจพ่องก้า ก็บ่ได้มาจัดรายก๋าน บ่ได้มานั่งอู้นั่งจ๋า วันนี้ว่างเนาะ ก็เลยตั้งอกตั้งใจ๋มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนญาติโยม หลังจากว่าปี๋ใหม่มาแล้วเนาะ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ สวดมนต์ข้ามปี๋กั๋นเอี้ยนะ ศรัทธา ปี๋ใหม่ก็ใจ๋เก่า แต่เปลี่ยนจิตเปลี่ยนใจ๋ไปตางดี เปลี่ยน พ.ศ. ใหม่ เปลี่ยนใจ๋หรือยัง เปิ้นว่า ก่อนอื่นก็เอิ้นเอ่ยไปตางคลื่นบุญกั๋นเน่อ คลื่นสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมงเน่อ ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ เปิ้นก็ลิงก์สัญญาณไป ลำปางนี่เปิ้นแป๋งบ่แล้วเตอ เมืองฝางก็เปิ้นแป๋งบ่แล้วเตอ อี้นะ เปิ้นเปลี่ยนระบบกั๋นใหม่ ตั้งสถานีใหม่ก็มี ศรัทธาญาติโยม หื้อมันดังกว่าเก่า ฟังกั๋นอย่างสบายสบายเนาะ จุอกจุใจ๋ ฟังหยังก็เหมือนฟังน้ำฟังธรรม อิ่มบ่หยังก็อิ่มข้าวอิ่มน้ำกัดต๊อง ถ้าอิ่มน้ำอิ่มธรรมนี่มันหื้อมันม่วนอกม่วนใจ๋ เปิ้นว่าเนาะ ฉะนั้นวันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ปี๋ใหม่ก็ก่ำลังแล้วไป เปิ้นว่าหื้อก่อ สิ่งบ่ดีใดๆ จงเสื่อมสูญ น้อมรับพรปีใหม่ให้เพิ่มพูน มีทรัพย์สินทวีคูณมากกว่าใคร ดู ขออัญเชิญเทพยดา เทพเทวาคอยรักษา คอยพิทักษ์ปกป้องคุ้มครองให้เนาะ เกิดโชคดี ศรีสวัสดิ์พิพัฒน์ชัยตลอดไป ปี 69 งดงามเอ่ย นี่ เข้าท่าเหมือนกั๋นเน่อ ศรัทธาเด้อ เปิ้นปันปอนในเน็ตมานี่นะ อ่ะ กั๋นเดี๋ยวตุ๊ลุงจะปันปอน อันนี้อวยปอนเน่อ อวยปอนปี๋เก่าปี๋ใหม่ก็เอากู้ปี๋ลูก อำกำเนาะ ทวนความจ๋ำนะ ของแม่จันเพ็ญส่งมา ปี๋แล้วก็ว่า ปี๋นี้ก็ว่าทบทวนเนาะ อันตี้เปิ้นว่ากั๋นนี่ เปิ้นมีมือถือนี่ เปิ้นก็อ่านหมดแล้ว แต่แม่หลวงเขาเนี่ย ป้อหลวงเขาเนี่ย เปิ้นมีมือ เปิ้นฟังกับวิทยุนี่นะ ก็ลองฟังบ่เน่อ จะอวยปอน 77 จังหวัดแต่ดู เปิ้นว่าชอบมากๆ เขาคิดกั๋นได้ยังไงนะ ไอ้ดู ใผอยู่จังหวัดไหนก็หื้อมีความสุขมากๆ ตลอดไปเน่อ ใผอยู่จังหวัดใดๆ นะ ก็ขอหื้อมีความสุขตลอดปี๋และตลอดไปนะ อวยปอนทั้ง 77 จังหวัดนี่ ขอหื้อเปิ้นสมหวังนะครับ เพื่อนๆ ทุกคนทุกจังหวัดในประเทศไทย ดู จังหวัดตี้หนึ่งคือจังหวัดอะไร กรุงเทพฯ อะดู หมายเอากรุงเทพมหานครเลยดู หนึ่ง อยู่กรุงเทพฯ ไม่เจ็บไม่จน แน่ สอง อยู่จังหวัดอุบล มงคลมั่งมี ดู สาม อยู่จังหวัดราชบุรี ไม่มีเพื่อนงก มีเพื่อนงกนะ มีแต่ผู้ให้ สี่ อยู่จังหวัดนครนายก ปีชงแคล้วคลาด แล้วก็ห้านี่อยู่จังหวัดเมืองตราดนะ ญาติมิตรเกื้อกูล เนี่ย จังหวัดตราดเนี่ย มิตรเกื้อกูล แต่ถ้าหกเนาะ อยู่จังหวัดสตูล ใจบุญสุนทาน เนี่ย แต่ถ้าว่าใผเนี่ย เจ็ด ข้อตี้เจ็ด อยู่จังหวัดกาญจนบุรีนะ เมืองกาญก็น้ำตกไซโยกว่าเนาะ อยู่เมืองกาญ ก๋านงานสำเร็จ ดู แปด ถ้าใผอยู่จังหวัดภูเก็ต เพศภัยพ่ายแพ้ นี่ภูเก็ตนี่ไข่มุกแห่งอันดามันนะเนาะ ข้อตี้เก้านะ ถ้าใครอยู่เมืองแพร่ก็แห่ครัวตาน โอ้ บ่ใจ้ สุมาเน่อ แห่ครัวตาน ข้อตี้เก้า ดูเลขเก้าเลขงามเน่อ ปี๋ 69 เนาะ อยู่เมืองแพร่ บุญแต่ปางก่อน นี่ ข้อตี้ 10 ถ้าอยู่จังหวัดสมุทรสาคร เงินทองไหลมา นี่ ไปอยู่ตำปู้นนี่กะ เงินทองไหลมาเทมา ข้อตี้ 11 ถ้าว่าอยู่จังหวัดยะลานี่ หน้าตาหล่อเหลาอะเนาะ ข้อตี้ 12 ถ้าว่าอยู่จังหวัดพะเยา พระเจ้าอวยพร นี่ พะเยารอเธอ แล้วถ้าว่าใผ ข้อตี้ 13 ใครอยู่จังหวัดแม่ฮ่องสอน ขอหื้อแคล้ว คลาดแคล้ว นี่ หื้อคลาดแคล้วปลอดภัยนะ ข้อตี้ 14 ถ้าใครอยู่จังหวัดสระแก้ว เพลิดแพล้ว แพรวพรรณ นี่ ข้อตี้ 15 เน่อ ปี้น้องตี้อยู่จังหวัดนครสวรรค์ ปัญญาเลิศล้ำ นี่ 16 เน่อ ถ้าใครอยู่จังหวัดบุรีรัมย์ สมดั่งใจจิน นี่ สมดั่งใจจินตนานะ ข้อตี้ 17 ถ้าใครอยู่จังหวัดสุรินทร์นะ ทรัพย์สินเพิ่มพูนเนี่ย จังหวัดสุรินทร์ ถ้าใครอยู่สุรินทร์ไม่กินสุรา ข้อตี้ 18 ฟังเอาม่วนนะหลวงเน่อ ไปกึ๊ดหนัก ข้อตี้ 18 ถ้าใครอยู่จังหวัดเพชรบูรณ์ อย่าทุกข์อย่างเคยนะ อย่าทุกข์อย่างเคยนะ บ่มีตุ๊กข์อะ ข้อตี้ 19 ถ้าใครอยู่เมืองเลย เดินทางปลอดภัย นี่ ฟังได้ อยู่จังหวัดเฮาบ่ได้นะ เดี๋ยวนี้ใก้มาแล้วเน่อ ข้อตี้ 20 ถ้าใครอยู่จังหวัดสุโขทัยอย่าได้ตรอมตรม นี่ สุโขทัยระทม ข้อตี้ 21 ถ้าใครอยู่ ณ จังหวัดนครปฐม ผู้คนรักใคร่ เออ เฮ้ ถ้าใครอยู่จังหวัดเชียงใหม่ มาแล้วเฮ้ย เจียงใหม่มาแล้วเน่อ ถ้าใครอยู่จังหวัดเชียงใหม่ โรคภัยตีจาก เออ หายจากโรคภัยไข้เจ็บนะลุงเน่อ อยู่หื้อมีใจ๋ ไปหื้อมีโจคมีลาภ หายโรค หายตุ๊กข์ หายโศก หายโรค หายภัย สัพพะเสน่ห์จังไรหายเสี้ยงเน่อ นำปาสิ่งตี้เป๋นมงคลมังคละเข้าบ้านเข้าจอง มีโรคภัยไข้เจ็บ ปราศจากตุ๊กข์โศกโรคภัยเนาะ อ้าว โรคภัยตีจาก แต่ถ้าว่าใผอยู่จังหวัดตากนี่เหรอ อย่ามีอาวรณ์ แน่ ข้อตี้ 24 ถ้าใครอยู่จังหวัดชุมพร ลูกน้องเกรงขาม ดู ลูกน้องเกรงขาม อ้าว จังหวัดตี้ 25 ใครอยู่จังหวัดสมุทรสงคราม สูงยาวเข่าดี เนี่ย สมุทรสงครามสูงยาวเข่าดีว่ะ ข้อตี้ 26 จังหวัดตี้ 26 ถ้าใครอยู่จังหวัดสระบุรี คนดีผีคุ้ม นี่ ถ้าข้อตี้ 27 จังหวัดตี้ 27 ถ้าใครอยู่จังหวัดชัยภูมิ สูงศักดิ์ยศถา เนี่ย ยศถาบรรดาศักดิ์สูง จังหวัดตี้ 28 ถ้าใครอยู่จังหวัดอยุธยานะ พระนครอยุธยา เมตตาปราณี ทำแล้ว เมตตาปราณีเน่อ จังหวัดตี้ 29 ถ้าใครอยู่จังหวัดนนทบุรี ไม่มีตี้สอง นี่ รองจากใคร อี้นะเนาะ ไม่มีตี้สอง ถ้าจังหวัดตี้ 30 ถ้าใครอยู่จังหวัดระนองนะ ครอบครัวเปรมปรี นี่ จังหวัดตี้ 31 ถ้าใครอยู่จังหวัดอุดรธานี ไม่มีกิเลส นี่ จังหวัดตี้ 32 ถ้าใครอยู่จังหวัดศรีสะเกษ เกษมสุขศรี เนี่ย เกษมสุขศรีเน่อ จังหวัดตี้ 33 ใครอยู่จังหวัดกระบี่ พอมีพอกิน เนี่ย พอมีพอกิน ไม่ฟุ้งเฟ้อ ไม่ก่อหนี้ พอมีพอกิน จังหวัดตี้ 34 ถ้าใครอยู่จังหวัดกาฬสินธุ์ หมดสิ้นภัยพาล แน่ มีภัยพาลเน่อ จังหวัดตี้ 35 ถ้าใครอยู่สมุทรปราการนะ ไร้ความราคี เนี่ย จังหวัดตี้ 36 ถ้าใครอยู่จังหวัดลพบุรี มีแต่อำนาจ โด มีแต่อำนาจวาสนา ถ้าใครอยู่จังหวัดตี้ 37 ถ้าใผอยู่จังหวัดโคราชนี่นะ งามดั่งเทพี เนี่ย โคราชนะ ถ้าใผอยู่จังหวัดตี้ 38 ถ้าใผอยู่จังหวัดสุพรรณบุรี ชีวิตเพลิดเพลิน เนี่ย ว่าฟังเอาเพลินนะลุงเน่อ ถ้าใผอยู่จังหวัดตี้ 39 ถ้าใผอยู่จังหวัดอำนาจเจริญนี่ ก๋านเฮียนสำเร็จ นี่ เฮียนสำเร็จนะ จังหวัดตี้ 40 ถ้าใผอยู่จังหวัดกำแพงเพชรนี่ลอ หมดเคราะห์หมดเศร้า เออ หมดเคราะห์หมดเศร้าเน่อ จังหวัดตี้ 41 ถ้าใผ ใผวะ เออ โอ้ ไทยก็แม่น ยองก็แม่น ถ้าใผอยู่จังหวัดฉะเชิงเทราก็ เออ ฉะเชิงเทรา ไม่เหงาเบาบาง เออ ความเหงาเบาบางเน่อ เออ นี่นะ แปดริ้วนี่นะ แล้วจังหวัดตี้ 42 นี่มาแล้วเน่อ ถ้าใครอยู่จังหวัดลำปาง ห่างไกลระทม นี่ ห่างไกลระทมเน่อ ปี้น้องลำปาง ถ้าจังหวัดตี้ 43 ถ้าใครอยู่จังหวัดนครพนมอุดมสมบูรณ์ นี่ พระธาตุพนมอุดมสมบูรณ์เนาะ จังหวัดตี้ 44 ถ้าใครอยู่จังหวัดลำพูน นี่ละปูนมาละ คู่แข่งถอยหนี ดู เออ คู่แข่งถอยหนีนะ จังหวัดละปูน คู่แข่งถอยหนี จังหวัดตี้ 45 ถ้าใครอยู่จังหวัดเพชรบุรี ดีทั้งชีวิต ดู เออ จังหวัดตี้ 46 ถ้าใครอยู่จังหวัดพิจิตร สุขนิรันดร เนี่ย พิจิตรนะ สุขนิรันดร จังหวัดตี้ 47 ถ้าใผอยู่จังหวัดสกลนคร ผู้คนค้ำชู นี่มีผู้ใหญ่อุดหนุนเน่อ ผู้คนค้ำชู จังหวัดตี้ 48 ถ้าใครอยู่จังหวัดหนองบัวลำภู พ่อแม่สุขสาร นี่ ป้อแม่เป๋นสุขนะ จังหวัดตี้ 49 ถ้าใครอยู่จังหวัดบึงกาฬ เจริญก้าวหน้าแถมแล้ว นี่ เจริญก้าวหน้าเน่อ จังหวัดตี้ 50 ถ้าใครอยู่จังหวัดสงขลา อายุยืนนาน นี่ จังหวัดตี้ 51 ถ้าใผอยู่เมืองน่านนะ จังหวัดน่านเนี่ยนะ สนุกสุขแสน นี่ ม่วนงันสันเล้า สนุกสุขแสนเน่อ จังหวัดตี้ 52 ถ้าใครอยู่จังหวัดขอนแก่น นี่ มาแล้วขอนแก่น มีแต่เงินทอง ดู มีแต่เงินไหลนองทองไหลมา มีแต่เงินแต่ทอง จังหวัดตี้ 53 เน่อลุงเน่อ ถ้าใครอยู่จังหวัดระยอง หล่อรวยเลิศฤทธิ์ นี่ จังหวัดตี้ 54 ถ้าใครอยู่จังหวัดอุตรดิตถ์เนี่ย อุตรดิตถ์นะ อยู่เถิง 100 ปี๋ ลองดู ถ้าอยู่จังหวัดอุตรดิตถ์เนี่ยนะ อยู่จ๋นเถิง 100 ปี๋ว่ะลุง โอ้ จังหวัดตี้ 55 ถ้าใครอยู่จังหวัดจันทบุรี ไม่อ้วนไม่อวบ นี่ จังหวัดตี้ 56 ถ้าใครอยู่จังหวัดประจวบ ร่ำรวยพลอยเพชร นี่ ร่ำรวยพลอยเพชรเน่อ จังหวัดตี้ 58 ถ้าใครอยู่จังหวัดสุราษฎร์นะ สวยสดงดงาม นะ สวยสดงดงาม เออ ร้อยเอ็ดก่อนกั๋นเนาะ 57 ก่อน ถ้าใครอยู่จังหวัดร้อยเอ็ด ไม่ถูกย่ำยี จังหวัดตี้ 58 ถ้าใครอยู่จังหวัดสุราษฎร์ธานี สวยสดงดงาม เนี่ย จังหวัดตี้ 59 จะจบแล้วนะลุงเน่อ ใครอยู่จังหวัดมหาสารคาม เจ้านายเมตตา จังหวัดตี้ 60 เน่อ ถ้าใครอยู่จังหวัดพังงา คนรักข้างกาย เนี่ย คนฮักเน่อ คนฮักคนโหม คนรักข้างกาย จังหวัดตี้ 61 ถ้าใครอยู่จังหวัดหนองคาย มีแต่ราศีเน่อ เนี่ย หนองคายนะ จังหวัดตี้ 62 ถ้าใครอยู่จังหวัดปัตตานี ประสบสมหวัง นี่ จังหวัดตี้ 63 ถ้าใครอยู่จังหวัดเมืองตรังนี่ก็มั่งคั่งรวยดี แล้วก็จังหวัดตี้ 64 ถ้าใผอยู่จังหวัดอุทัยธานี ถูกหวยรวยโชคดู โอ้ จังหวัดตี้ 65 ถ้าใครอยู่จังหวัดพิษณุโลก โศกดับลับหาย บ่โศกบ่เศร้าเน่อ นี่นะ จังหวัดตี้ 66 ถ้าใครอยู่จังหวัดเชียงราย มาเลย เจียงฮายเน่อ เป๋นเศรษฐีว่ะดู โอ้ จังหวัดเจียงฮายได้เป๋นเศรษฐี จังหวัดตี้ 67 ถ้าใครอยู่จังหวัดชลบุรี สุขประภัสสร เนี่ย สุขประภัสสร จังหวัดตี้ 68 ถ้าใครอยู่จังหวัดพระนคร สุขสภาพดี นะ สุขภาพดี จังหวัดตี้ 69 ถ้าใครอยู่จังหวัดปราจีนบุรี ศัตรูพินาศ นี่ จังหวัดตี้ 70 70 เนี่ย ถ้าใครอยู่จังหวัดนราธิวาส ความรักแบ่งบาน เบ่งบานเนาะ จังหวัดตี้ 77 นะ ใครอยู่จังหวัดมุกดาหาร ผู้ใหญ่อารี นี่ จังหวัดตี้ 72 จะจบแล้วหลวง ถ้าใครอยู่จังหวัดปทุมธานี ไร้ผู้รานรอน เนี่ย ไร้ผู้รานรอน จังหวัดตี้ 73 ถ้าใครอยู่จังหวัดยโสธร สุขทุกราตรี เนี่ย จังหวัดตี้ 74 ถ้าใครอยู่จังหวัดสิงห์บุรี ครบเครื่องเปลืองปราด เนี่ย จังหวัดตี้ 75 ถ้าใผอยู่จังหวัดชัยนาท ดั่งใจหมายปอง เนี่ย จังหวัดตี้ 76 ถ้าใครอยู่จังหวัดอ่างทอง สวยใสไร้พุง นี่ จังหวัดตี้ 77 สุดท้าย ถ้าใครอยู่จังหวัดพัทลุง พัทลุง สวัสดีปีใหม่ ชัยโย ชัยโย จบ สาธุ อันนี้เปิ้นว่าอวยปอนทุก อวยปอนทุกอันเนี่ย ขอบคุณเน่อตี้เปิ้นส่งมาเนาะ ศรัทธาญาติโยมตังหลาย อันนี้มันก็เป๋นกำม่วนกำงันเน่อ ศรัทธาเนาะ ไปกึ๊ดนักกึ๊ดหลาย มันเป๋นกำม่วนกำงัน เอามาเล่าสู่จู้กั๋นฟังเน่อ หื้อปี้น้องศรัทธาได้ฟัง หลังจากห่างหายกั๋นไป หื้อศรัทธาได้ฟังกั๋น สวัสดีปี๋ใหม่กั๋นไปอี้นะ เป๋นความตี้ว่าเฮาได้ฟังกั๋นก็ม่วนอกม่วนใจ๋ไป แล้วก็มีแถมอย่างนึ่งเนาะ เดี๋ยวก่อนเน่อ ศรัทธา อันนี้ก็เป๋นข้อคิด แล้วก็จะมีนิทานตวยเน่อ ศรัทธาเนาะ จะเล่านิทานหื้อฟังตวย หื้อศรัทธาได้ฟังกั๋น อันนี้มันเป๋นอย่างอี้เนาะ ลืมตั้งแต่เพียกะ มันหลายเหมือนกั๋นเน่อ เลียบไว้เหมือนกั๋นนะ ศรัทธา ตุ๊ลุงก็เลียบไว้เหมือนกั๋น เอาละ เอาตังนี้ไป เปิ้นส่งมา ถ้าอู้เถิงเรื่องว่าอันนี้เนาะ วางแน่ แปลว่าวางอคติและความยึดถือลงเสียบ้าง เนี่ย อคติก้านี่เนี่ย หรือว่าเฮายึดมั่นถือมั่นเนี่ย ปลงวางลงหื้อพ่อง เฮาก็จะก๋ายเป๋นคนตี้ใจ๋กว้างขึ้นมาทันที นี่ แต๊กั๋นเนาะ เฮาปลงวางนี่ ก๋านเฮาปลงวางก็เฮาจะใจ๋กว้างขึ้นมาทันที มีหูก็ต้องได้ยินเสียง ทั้งถ้อยกำดีๆ และก็ฮ้ายเน่อ นะ มันก็เป๋นธรรมดา หูนี่นะ มันฮับฟังอย่างเดียวดู ใผจะเดือดจะด่า เฮาก็ได้ยินตี้หู ใผจะชมจะติจะชมก็ได้ยินตี้หู นะ หูนี่เป๋นใหญ่ในก๋านฟัง ต๋าลอ ต๋าก็ต้องได้หันภาพ ทั้งสวยงามและบาดต๋า อี้ดู อย่าไปเก็บเอาทุกเรื่องราว ตี้พบหันนี่นะ มาหลกใจ๋เปล่าๆ เรื่องดีๆ ก็เก็บไว้ เรื่องฮ้ายๆ ก็ป่อยมันผ่านไป อี้ดู ต๋านี่เป๋นใหญ่ในก๋านดู หูเป๋นใหญ่ในก๋านฟัง แล้วก็เปิ้นว่าใจ๋พานใครเลว แค่ฮู้ก็ปอละนะ ใจ๋พานใผเลวใผบ่ดีก็ใจ๋ฮู้ก็ปอแล้ว บ่ต้องไปประจานเปิ้น แล้วก็บางคนเนี่ย แค่ฮู้จักก็ปอ อย่าไปคบร่วมทาง คนดี หื้อเฮาฮักษามิตรภาพเอาไว้ หื้อดี ส่วนคนฮ้ายนั้นก็ฮับติดออกไปจากชีวิต เนี่ย แปลว่าฮับตัดออกไปจากชีวิตหื้อเร็ว เนี่ย ไปคบกั๋น แปลว่าคนใจ๋กว้าง ถือคนตี้มีความขัดแย้งในชีวิตน้อยตี้สุดนะ คนใจ๋กว้างนะ คือคนตี้มีชีวิตตี้มีขัดแย้งเปิ้นน้อยตี้สุด เหมือนห้องตี้มันคับแคบอะ ห้องตี้มันกีดเนี่ยเนาะ ทำอะหยังก็มันจะติดจะขัดไปหมด ส่วนว่าคนตี้มันใจ๋กว้าง หรือว่าห้องตี้มันกว้างนี่นะ มันโล่งปลอดโปร่งโล่งสบาย ไร้อุปสรรคเน่อ ใจ๋คนเฮาก็เช่นเดียวกั๋น ถ้าใจ๋แคบย่อมอึดอัดขัดข้องหมดอะนะ เรื่องเล็กๆ น้อยๆ มันก็ขัดข้องหมด แต่ถ้าใจ๋กว้างนี่ย่อมปลอดโปร่งโล่งสบาย นี่ จบลงไปซะนะ อันนี้ก็เป๋นแถมเรื่องเนาะ เอาแถมเรื่องนึ่ง อันนี้เกยว่าเหมือนกั๋นแหละ อะไรคือเครื่องหมายของคนดี เนี่ย หยังพ่องเป๋นเครื่องหมายของคนดี มันมียี่ห้อหมดโด รถก็ยี่ห้อนั้นก้านี่ วิทยุก็ยี่ห้อนั้นก้า โทรทัศน์ก็มีเป๋นยี่ห้อโด คนดีดูตี้ไหนนะ คนดีคนเลวจะเอาอะหยังมาเป๋นเครื่องหมาย พระพุทธเจ้าท่านได้ตรัสไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นี่ คือความกตัญญูนี่เป๋นเครื่องหมายของความเป๋นคนดีโด นะ ใผจะดีจะเลวก็ผ่อตี้เดียว ความกตัญญูเนี่ยนะ คนดีก็จะต้องมี